ఈ ఊట్లు అంటే ఏంది? నీళ్ళు వచ్చాయి, ఎప్పటికీ నీళ్ళు వచ్చేది ఊట్లు అంటారు. బాయిలు ఉన్నాయా లేదా నీళ్ళు? ఏం ఎక్కలే ఆరోగ్యం. అదే స్టెప్ వచ్చింది. గోవింద ఇది వీడి ఈ బండి ఇక్కడ విజయవాడకి వీడి చుక్క ఇది ఎక్కించాడు కాబట్టి ఎక్కింది సింపుల్ గా ఎక్కుతాయి. ఇందాకది హైలైట్ కారు మీదకి వచ్చింది. మళ్ళీ చూపిస్తాను. ఫోర్త్ క్లాస్ అయిపోయి
బీటెక్ ఏమిటి ఫ్రెండ్ ఇదా 6th ఆను 4th అది ఆహా విజయాడి చెందులే ఊరితో మాట్లాడతాడు సాయం ముక్కొని కట్నా ఊరికి వీడియో తీసుకుంటా ముక్కొని కట్టి అలా ముక్కొని కంటే చూడాలి గోయినా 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 స్వాన్ కదా మైనవరం మరి జమ్మోడు కూడా పొద్దురుగా జనాలు ఆ చెట్టు కిందనే కదా ఈయన తీస్తానే ఉన్నాను వాడచాలి గోవిందా గాలి గోపురాల వాడ పిల్లల పేరిటి వాడ లక్ష్మీ నరసింహ నవ నరసింహ స్వామి గోవిందా జనాలు కొంచానికి ఏం కాదులేదు దగ్గరికి వచ్చినావా టైర్ ఫ్లాట్ అయిపోయా యువతర్లు టైర్ ఫ్లాట్ అయిపోయింది పంచర్ అయిపోయా ఆ రాళ్ళల్లో రోడ్డు మీద పక్కది వెనక పక్కది కూడా గాలి తక్కువ అయిపోయింది జనాలు దండిగా మంది వచ్చారు నీళ్ళ సప్లై నడుచు జనాలు లేరు కదా ఏ తప్పిపోవులే మక్షి మక్షి వాళ్ళు లేట్ చదివే సార్ లక్ష్మణ అది కొనుక్కోవాలంటే వాడిని కట్టేనా జనం చాలా మంది ఉన్నారు గోవిందా
పెట్టినారు. గోవిందా లైన్ ఎంత లాంగ్ ఉందా? చాలా